मैक्रो प्रिंट रहता है उसको, प्रिंट ये जाने वाला नहीं रहता। बनारस का बॉर्डर दिया हुआ है, बॉर्डर भी अच्छा है, एकदम स्टोन वर्क అంటే చాలా హెవీ వర్క్ వచ్చింది। గేరా కూడా చూడొచ్చు మీరు, మిడ్డీ ఉంది, ఇది క్రేప్ టాప్ లెక్క ఉంటే మనకి టాప్ మాత్రం గేర్ వస్తే, ఇది చూడండి నెట్ వస్తే, డబుల్ నెట్ ల్యాండింగ్ కూడా ఉంది, క్లాత్ కూడా మంచి ఉంది, కింద నెట్ వస్తే, ఇప్పుడు పైన బనారస్ వచ్చింది, క్లాత్ మంచిగా క్లాత్ ఉంది, వెల్వెట్ క్లాత్, వెల్వెట్ క్లాత్ వస్తే నెట్ కూడా డబుల్ ఉంది। వర్క్ కే సాత్ ఇది దేకో అచ్చా భీ వర్క్ హై, పిచ్చే భీ ఆదా, ఆగే భీ వర్క్ ఆదా, ఫుల్ వర్క్ హై। ఓకే ఇది దేకో మిడ్డీ భీ ఆదా, ఐటమ్ భీ అచ్చా హై, ఉస్కో చున్నీ భీ యే వర్క్ కే సాత్ దియా హువా హై, వర్క్ భీ అచ్చా హై, ఇదర్ భీ యే దేకో మోతియో కే సాత్ వర్క్ భీ एकदम स्टोन वर्क के बराबर, मोती छोटे छोटे, बहुत अच्छा वर्क है। साइज भी उसको 32 से 40 मिलेगा आपको, साइज भी है इसमें होना था, ये पैंट भी आता, ये चुनी भी आता। ఇక్కడ మొత్తం కూడా మిర్రర్ వర్క్ అండ్ స్టోన్ వర్క్ వచ్చింది టూ సైడ్స్, అండ్ ఇది చూసుకుంటే కూడా మనకి నెట్టెడ్ లో ఇచ్చారు, దీనిపైన పర్ల్స్ ఇచ్చారు, ఇవి థ్రెడ్ కే ఎక్దమ్ మే ధాగే కే సాథ వర్క్, వర్క్ భీ అచ్చా దియా హువా హై, ये देखो पट्टी भी दिया उसको बॉर्डर का एस कलर का, ये है लॉन्ग फ्रॉक, एक में थ्रेड ये धागे के साथ वर्क है, वर्क भी अच्छा है, एक में आपको वर्क जाने वाला नहीं है, धागा खींचते भी तो नहीं जाता। हेलो एवरीवन, नेनु मी बानु, वेलकम टू हैदराबाद माई चैनल। सो ई रोज मनम वच्चेसामु राजलक्ष्मी टेक्सटाइल्स इंडिया प्राइवेट लिमिटेड थर्ड ब्रांच की। ఈ బ్రాంచ్ వచ్చేసి మీ అందరికి ఐడియా ఉండి ఉంటుంది, లాస్ట్ టైం కూడా నేను వీడియో చేశాను, మొత్తం ఎక్స్ప్లోర్ కూడా చేశాను దాంతోపాటు, సో ఏ ఫ్లోర్లో ఏం కలెక్షన్స్ ఉంటాయి కూడా అండ్ ఆ కలెక్షన్స్ వీడియోస్ కూడా నేను క్లియర్గా మీకు చేసి చూపించాను। ఈ అడ్రస్ వచ్చేసి మనకి రికబ్ గంజ్లో ఉంటుంది, రికబ్ గంజ్లో మనకి హైకోర్టు గేట్ నెంబర్ 5 నుంచి స్ట్రేట్గా లోపలికి వచ్చేసేయాలి, స్ట్రేట్గా లోపలికి వచ్చేస్తే మనకి లెఫ్ట్ సైడ్లో రాజలక్ష్మి టెక్స్టైల్స్ ఇండియా ప్రైవేట్ లిమిటెడ్ అనేది మనకి బోర్డు కనిపిస్తూనే ఉంటుంది। मन की फोर फ्लोर्स फर्स्ट फ्लोर मन अंत हौजरी कलेक्शन हौजरी कलेक्शन मन की लेटेस्ट लाचार अंत टू थ्री मंथ्स बैक अन्नी ब्रांडेड कलेक्शन उठाई मन की इनर वेर्स अंड टवल्स मन की मेन्स वेर की संबंधी इनर वेर्स लेडीस की अन्नी रकल कलेक्शन दी सब लेटेस्ट फर्स्ट ब्रांच सारीस ब्लौज पीसेस काटन सारीस वाई चाल वैरायटीस उन्नाई आ वीडियोस नाक तरह वीडियोस वस्तुई सो आ वीडियोस तक चूँगी एंकंटे एला कलेक्न अभी राजलक्ष्मी वाइनी बट चाल वैरायटीस उठाएँ सारीस नेपा कदा 5000 वैरायटीस वरुक मन की दुकताई अभी चूप्चलेंगे कोई सांपल्स चूपाने आ वीडियो वस्तुई लेटेस्ट वीडियो लिंक्स डिस्क्रिप्शन इतने सो आ ब्रांच विजिटी आ ब्रांच वे मन के रिकबगंज में हाईकोर्ट गेट नंबर 5 नीचे लपड़ की रागने सेकंड लिफ्ट तस्काली सेकंड लिफ्ट तस्कोनी मुझे ना मन 7 फ्लोर्स बिल्डिंग कहूँ अक् मन की अन्नी रकल वुमेन्स वेर कलेक्शन दुकान कदा अब वे मन की सारीस उठाई ड्रेस मेटीरियल उठाई ड्रेस मेटीरियल वीडियो इन रमजान का ड्रेस मेटीरियल मन चाल वैरिटी वाई वो मन फैब्रिक कलेक्शन उठाई सारी पेटिकोट सारी पॉल्स अंड मन की इंका फैब्रिक कलेक्शन ब्लाउज़ेस ब्लाउज पीसेस नाइटी कलेक्शन अभी दुकता सो इकड़े मन की टोटल हौजरी कलेक्शन किड्स वेयर कलेक्शन अंड रेडीमेड ड्रेसेस उठाई अंड मन की थर्ड ब्रांच कदा सेकंड ब्रांच वे मन की राजलक्ष्मी फर्स्ट ब्रांच की एदुरुगाने कनिपिस्तुन्नदी पाते शॉप मनदी सो अड़े मन कुर्तीस अभी कोई रेडीमेड ड्रेसेस उठाई सो आ कलेक्शन दरकताई लेगिंग्स दुपट्टा कलेक्शन अवी आ ब्रांच उठाई सो ई ब्रांच चूपिदा एंकं चाल मंद मल्ली मल्ल प्रति वीडियो इदे सुति चुप्तना का चाल मंदी पात वाले डीटेल क्रोत वाले चूस्टे वाले अर्थम कावाले नीन क्लियर को अड्रस कोई कलेक्शन एमेंटाई अं अड्रस एक्तमी मल्ल मल्ल अड़ी नम रिपीट सो इन मैं फस्ट फ्लोर को वचैम मन की लिफ्ट फेसिलिटी उंटुंदी लास्ट टाइम को नो फस्ट फ्लोर मन के लुंगी कलेक्शन उठाई इक चूड्स सो इवीं मन की लुंगी कलेक्शन मन क्वालिटी ने बटी उन अंड अवे मन की टर्की टवल्स जस्ट कंडुवा टाइप वेसा की अं शूटा कदा अभी उन्ई टर्की टवल्स मन की वैट कलर उ वाटो मन की बेडशीट कलेक्शन उन्ई बेडीट्स 170 रूपी स्टार्ट प्रेज़ उ लास्ट टाइम चूपा एक्सप्लोर सो
ఇవి జస్ట్ శాంపిల్ పెట్టారంటే చాలా గోదాంలో ఉన్నాయన్నమాట ఫస్ట్ ఫ్లోర్ మొత్తం కూడా మనకి ఏంటి అంటే రెడీమేడ్ డ్రెస్సెస్ పెట్టారండి సో రెడీమేడ్ డ్రెస్సెస్ మనకి సెకండ్ బ్రాంచ్ లో కూడా ఉన్నాయి థర్డ్ బ్రాంచ్ లో కూడా ఉన్నాయి సో మనకి ఈ డ్రెస్సెస్ కూడా 300 చేంజ్ నుంచి మీకు పార్టీ వేర్ డ్రెస్సెస్ అనేవి స్టార్ట్ అవుతాయి వీడియో స్కిప్ చేయకుండా చూడండి అన్ని వీడియోస్ కూడా మీరు ఫాలో అవుతే ఏంటి అంటే సో మీ తీసుకోవడానికి ఈజీగా ఉంటుంది మీకు ఏమైనా నచ్చినా కూడా మీ స్క్రీన్ షాట్ తీసుకొని వాళ్ళకి పంపిస్తే మీకు ట్రాన్స్పోర్ట్ చేస్తారు వీడియో కాల్ ఫెసిలిటీ ఉంటుంది ఎందుకంటే మనం అన్ని కూడా ఒక వీడియోలో చూపించలేం కాబట్టి సో మీరు ఏమైనా కావాలి చూడాలి అనుకుంటే మీరు వీడియో కాల్ చేయండి ఇంకా చూపిస్తారు మీకు అండ్ సండే కూడా షాప్ ఓపెన్ ఉంటుంది మార్నింగ్ 9:30 కి ఓపెన్ చేస్తారు వాళ్ళు నైట్ మనకి 11 వరకు కూడా ఉంటుంది నాకు తెలిసి అండ్ సండే రోజు కూడా మనకి 10-11 కి అలా ఓపెన్ చేస్తే 6 వరకు అలా ఉంటుంది సో సెకండ్ ఫ్లోర్ కి వెళ్దాం సెకండ్ ఫ్లోర్ లో కిడ్స్ వేర్ ఉంటాయి అవి కూడా ఒకసారి చూద్దాం రండి సెకండ్ ఫ్లోర్ లో వచ్చేసి మనకి అన్ని కూడా బేబీ గర్ల్ కి సంబంధించినటువంటి క్లాతింగ్ కలెక్షన్స్ ఉంటాయి న్యూ బోర్న్ బేబీస్ దగ్గర నుంచి తీసుకుంటే చెప్పాను కదా 12 ఇయర్స్ బేబీస్ వరకు కూడా మీకు కలెక్షన్స్ దొరుకుతాయి మనకి ఇప్పుడు సమ్మర్ కాబట్టి హౌజరీ అండ్ కాటన్ జస్ట్ మనకి నార్మల్గా ఉంటాయి కదా ఆ కలెక్షన్స్ అయితే మీకు 50-60 రూపీస్ నుంచి కూడా స్టార్టింగ్ ప్రైస్ ఉంటాయి అక్కడి నుంచి తీసుకుంటే మనకి 500-600 వరకు కూడా మీకు కలెక్షన్స్ అనేవి దొరుకుతాయి సో ఇవన్నీ కూడా అవే కలెక్షన్స్ ఇప్పుడు చూస్తుంది థర్డ్ ఫ్లోర్ అన్నమాట థర్డ్ ఫ్లోర్లో అన్నీ కూడా మనకి బేబీ బాయ్కి సంబంధించినటువంటి కలెక్షన్స్ ఉంటాయి సో బేబీ బాయ్వి కూడా మీకు న్యూ బోర్న్ దగ్గర నుంచి మనకి 10-12 ఇయర్స్ వాళ్ళ వరకు కూడా మనకి దొరుకుతాయి అన్ని కలెక్షన్స్ మనకి హౌజరీలో కావచ్చు కాటన్లో కావచ్చు డెనిమ్లో కావచ్చు అన్ని రకాల కలెక్షన్స్ ఉంటాయి సో ఇంకొకటి ఏంటి అంటే ఇప్పుడు రంజాన్ కాబట్టి చాలా కలెక్షన్స్ వచ్చాయండి వెరైటీస్ కూడా చాలా ఉన్నాయి సో కొన్ని అయితే నేను వీడియోస్లో షేర్ చేస్తాను అండ్ ఇది వచ్చేసి టోటల్గా హోల్సేల్ మీ అందరికీ తెలుసు రాజలక్ష్మి అంటే చాలా ఫేమస్ అండి వన్ ఆఫ్ ది బిగ్గెస్ట్ షాప్ ఎట్ మదీనా అనమాట సో ప్రైజెస్ కూడా మీకు చాలా రీజనబుల్గా ఉంటాయి మనకి డిస్ట్రిక్ టెస్ట్ దగ్గర నుంచి బోటిక్ టెస్ట్ వరకు అన్ని కలెక్షన్స్ దొరుకుతాయి అంతేకాకుండా ఇదేంటి అంటే టోటల్గా హోల్సేల్ అండి మళ్ళీ చెప్తున్నాను నేను రీటైల్ అయితే కాదు హోల్సేల్ కాబట్టి మీరు ఏవి తీసుకున్నా సెట్ వైజే తీసుకోవాలి ఇక్కడికి వస్తే మీకు వన్ సెట్ కూడా ఇస్తారు ఆన్లైన్లో తీసుకోవాలి ఒకవేళ అనుకుంటే కనుక 10,000 మినిమం బిల్ చేయాలి అన్ని కలిపి కూడా మీరు 10,000 బిల్ చేయొచ్చు అండ్ చాలామంది చెప్తుంది ఏంటంటే ఒక్కోసారి కాల్ లిఫ్ట్ చేయట్లేదు అని ఫుల్ కస్టమర్స్ ఉంటారు కాబట్టి అప్పుడు ప్రాబ్లం అవుతుంది ఇప్పుడైతే మేము డివైడ్ చేసేసాము డ్రెస్ మెటీరియల్స్కి కొన్ని నంబర్స్ ఇచ్చాము శారీస్కి అండ్ డ్రెస్సెస్కి కిడ్స్ వేర్కి అలా నంబర్స్ ఉన్నాయి అండ్ హెల్ప్ లైన్ నెంబర్ కూడా ఉంటుందండి మీకు ఏదైనా కాంటాక్ట్ నెంబర్ కలవలేదు అనుకుంటే కనుక హెల్ప్ లైన్ నెంబర్కి కాల్ చేయండి వాళ్ళు మీకు కనెక్ట్ చేస్తారు కస్టమర్ కేర్ టైప్లో ఉంటుంది సో ఆ నెంబర్కి కూడా మీరు కాల్ చేసి చెప్పొచ్చు మీరు స్క్రీన్ షాట్ తీసైతే వాట్సాప్లో పంపిస్తే మీకు ట్రాన్స్పోర్ట్ కూడా చేస్తారు మినిమం బిల్ నేను మళ్ళీ చెప్తున్నాను 10,000 చేయాల్సి ఉంటుంది ఇక్కడికి వస్తే మీ ఇష్టం ఇంకా వన్ సెట్ అయిన తీసుకోవచ్చు సో ఇప్పుడు వచ్చినటువంటి కలెక్షన్స్ని ఇంకా చూసేద్దాం అండ్ చెప్పాను కదా ఆ బ్రాంచ్ కలెక్షన్స్ వీడియోస్ కూడా చేశాను వాటిని కూడా డిస్క్రిప్షన్లో ఉంటాయి వాటిని కూడా ఒకసారి చూసేయండి మరి ఇంకా లేట్ చేయకుండా ఇప్పుడు వచ్చిన కలెక్షన్స్ని చూసేద్దాం పదండి ఈ వీడియోలో మనం చూడబోతున్నాము రెడీమేడ్ పార్టీ వేర్ డ్రెస్ కలెక్షన్స్ అండి అన్ని కూడా రంజాన్ స్పెషల్ కలెక్షన్స్ అనమాట సో ఈ కలెక్షన్ చూపించడానికి మనతో ఉన్నారు పుల్లారాం భయ్య సో తను ఎక్స్ప్లెయిన్ చేస్తారు ఈరోజు వీడియోలో ఎలాంటి వెరైటీస్ వచ్చాయనేసి భయ్య ఆ చిక్ వీడియో మేము కైసే కలెక్షన్స్ బతారా మొత్తం రంజాన్ లో ఇప్పుడు కొత్త మోడల్ వస్తే అన్ని రంజాన్ కొత్త మోడల్ చూపిస్తా అన్ని ఇది వెల్వెట్ గాని నెట్ లో గాని అన్ని వర్క్ గాని అన్ని కుందన్ వర్క్ గాని అన్ని కుందన్ వర్క్ ఐటమ్ అన్ని కాస్ట్లీ ఐటమ్ చూపిస్తా కాస్ట్లీయా అన్ని కాస్ట్లీ ఉంటాయి మనకి అంటే 1000 నుంచి పైనే వీడియోలో చూపిస్తున్నాము లో రేంజ్ మీకు కూడా చూపిస్తాం మన దగ్గర రెడీమేడ్ డ్రెస్సెస్ అయితే ఎక్కడి నుంచి స్టార్టింగ్ ప్రైస్ ఉన్నాయి అంటే 500 నుంచి స్టార్ట్ అవును సో మీకు 400 నుంచి 500 నుంచి మీకు స్టార్టింగ్ ప్రైస్ అనేది ఉంటుంది బట్ ఇప్పుడు రంజాన్ స్పెషల్ కలెక్షన్స్ కాబట్టి మంచి వర్క్ కలెక్షన్స్ ఈ వీడియోలో చూడబోతున్నాము సో ఫస్ట్ చూపిస్తున్న వెరైటీ ఏంటి నేను నెట్ లో ఉంటే మొత్తం కింద నెట్ వస్తే ఇప్పుడు పైన బనారస్ వచ్చింది క్లాత్ మంచిగా క్లాత్ ఉంది వెల్వెట్ క్లాత్ వెల్వెట్ క్లాత్ వస్తే నెట్ వస్తే నెట్ కూడా డబుల్ ఉంది వర్క్ కూడా వస్తే బార్డర్ కూడా మంచిగా ఉంది అటాచ్ ఉంటుంది అటాచ్ ఉంటే అట్లా ఇది కోట్ టైప్ లో అట్లా ఉంటే ఇవి కూడా చూడొచ్చు లేయర్స్ లా ఉంటుంది నెట్ డబుల్ నెట్ లోపల యా డబుల్ నెట్ ఉంటుంది ల్యాండింగ్ కూడా వస్తుంది క్లాత్ కూడా మంచిగా ఉంది సాధారణ వస్తుంది మనకి కొంచెం హ్యాండ్ క్యాన్ కూడా కింద యాడ్ చేశారు స్టిఫ్ గా ఉండటానికి దానిలో కలర్ కూడా ఒక ఫోర్ కలర్ ఉంటాయి ఫోర్ అంటే ఇది క్రీమ్ మారింది కదా దీని క్రీమ్ గాని బ్లూ గాని పింక్ గాని అట్లా అన్ని కలర్ మారుతా ఉంటాయి అన్ని కలర్ వేరే వేరే ఉంటాయి సో ఇన్నర్ మాత్రం అంటే బాడీకి వచ్చింది కదా కలర్ మాత్రం అదే కలర్ ఉంటుంది కోట్ కలర్ చేంజ్ అవుతది అది మెరూన్ గాని బ్లూ గాని అట్లా అన్ని ఇది కూడా చేంజ్ అయితే బ్లాక్ గాని చేంజ్ అయితే ఇది కూడా మూడు కలర్ ఉంటాయి ఇది కూడా పైది బాడీ అది కూడా నెట్ లో ఈ నెట్ అంటే నాలుగు షేడ్ వస్తాయి దానిలో ఒక మోడల్ కి నాలుగు షేడ్ వస్తే చూడండి ఇది అన్నమాట సేమ్ ఇట్లానే ఉంటుంది మీ డ్రెస్ బ్లూ బ్లాక్ మెరూన్ సో ఇది మనకి వైన్ కలర్ కొంచెం బ్లాక్ సో దీంట్లో డిఫరెంట్ టైప్స్ చూసింది ఫోర్ డిఫరెంట్ ఉంటాయి ఓకే సో దీని ప్రైస్ వచ్చేసి 1695 రూపీస్ అండి ఇందులో ఫోర్ పీసెస్ ఉన్నాయి ఫోర్ తీసుకోవాలి సేమ్ సైజ్ ఇవి ఒక్కొక్కటి ఒక్కొక్క సైజ్ డ్రెస్ సేమ్ సైజు సేమ్ సైజ్ ఫోర్ కలర్స్ సేమ్ సైజ్ ఎల్ ఉంది ఎక్స్ఎల్ ఉంది దానిలో డబుల్ ఎక్స్ఎల్ కూడా ఉంటాయి మూడు సైజ్ వస్తే మనకి సో దీనిలో మీకు దుపట్టా వచ్చేసి దుపట్టా వచ్చి బోర్డర్ వచ్చేది నెట్ లో ఉంది అది బోర్డర్ వస్తే మొత్తం వెల్వెట్ క్లాత్ ఫోర్ సైజ్ కూడా మీకు
మొత్తంలో ఇది ప్యాంట్ కూడా వస్తే దానికి మనకి దీంట్లో 4 కలర్స్ ఉన్నాయి 4 తీసుకోవాలి మనం చూసింది బ్లూ కలర్ దీంట్లో బ్లాక్ ఉంది వైన్ కలర్ ఉంది మన మెరూన్ కలర్ కూడా ఉంటుంది సో దీంట్లో వచ్చేసి L XL XXL 4 సైజెస్ ఉన్నాయి ఓన్లీ 1695 రూపాయస్ మాత్రమే ఈ చూడండి గరార మోడల్ నెట్ వస్తే డబుల్ నెట్ గరాలా ఉంది ఇది క్లాత్ కూడా మంచిగా ఉంది మనకి ఇది వర్క్ ఫుల్ గా వర్క్ ఉంది అన్ని థ్రెడ్ తోటి వర్క్ ఫోయిల్ అంటే వర్క్ ఉంది మనకి గల్లా కూడా మంచి ఉంది ఎనక కూడా వర్క్ ఉంది దానికి ఎనక కూడా ఇది గల్లాకి ఇది చూడండి ఎనక కూడా ఫుల్ వర్క్ వస్తే అట్లా ఓకే ఇప్పుడు రంజాన్ ఫైసిల్ మోడల్ ఇది కొత్తగా ఇప్పుడు బానే నడతా ఉంది ఫుల్ ఐటమ్ అదే ఇది చూడండి క్లాత్ ఇది గరారాకి కూడా వర్క్ ఫుల్ వర్క్ చూడండి కల్ల చున్నీ కావాలంటే ఇది చున్నీ కూడా వస్తే దానికి కలర్ కాంబినేషన్ కూడా డిఫరెంట్ గా ఉంది పైన వస్తే దానికి 32 ఇంచి 40 ఉంటే ఫైవ్ కలర్ వేరే వేరే ఉంటే మనకి ఈ కలర్ అట్లా అన్ని ఆపోజిట్ కలర్ వస్తాయి చూడండి సో మనకి ఫైన్ ది మెరూనే ఉంటుంది కింద వచ్చేసి మనకి లైట్ పింక్ కదా బేబీ పింక్ అట్లా అన్ని కలర్ మారుతా ఉంటాయి అన్ని కలర్ వేరే వేరే ఉంటాయి మనకి రేట్ వచ్చి 1995 ఉంటాయి ఈ సైజెస్ సైజ్ 32 ఇది 40 ఓకే మిడ్డీ ఉంది ఇది క్రేప్ టాప్ లెక్క ఉంటే మనకి టాప్ మాత్రం గేర్ వస్తాయి ఇది చూడండి నెట్ వస్తే డబుల్ నెట్ ల్యాండింగ్ కూడా ఉంది క్లాత్ కూడా మంచి ఉంది ఇది చూడండి ఫుల్ నెట్ ఇది టాప్ వస్తేది ఈ టాప్ కూడా చూడండి ఇది పైన టాప్ వెల్వెట్ క్లాత్ ఫుల్ వర్క్ ఉంది దానికి వెనక కూడా వర్క్ వస్తే వర్క్ మాత్రం ఫుల్ ఉంది వెనక ముందు ఫుల్ వర్క్ క్లాత్ మాత్రం మంచిగా ఉంది వెల్వెట్ వెల్వెట్ క్లాత్ కింద వచ్చేసి నెట్టెడ్ లో ఉంటుంది కింద వచ్చి నెట్ వస్తే నెట్ కూడా థ్రెడ్ తోటి వర్క్ ఉంది థ్రెడ్ గానే ఇది మంచి థ్రెడ్ ఉంటే మీకు ఏ ఇది ఇలాంటి పోయి లాంటి ఉండు క్లాత్ మాత్రం మంచిగా ఉంది 1595 1595 రూపాయస్ 32 నుంచి 40 సైజ్ వరకు మీకు దొరుకుతుందంట దీంట్లో ఓకే సో నెట్టెడ్ లో మీకు దుపట్టా వస్తుంది మొత్తం వెల్వెట్ క్లాత్ తోని మనకి ఇలా బోర్డర్ అనేది ఇస్తారు లేస్ బోర్డర్ చాలా బాగుంది ఈ గరారా మోడల్ హే దేఖియే అచ్చా హే క్వాలిటీ జార్జెట్ కే టైప్ మే హే జార్జెట్ హే పూరా ఈ స్టోన్ వర్క్ ఆతా ఆప్కో ఈ స్టోన్ వర్క్ మే హే ఈ హ్యాంచ్ బెలూన్ హ్యాంచ్ హే బెలూన్ హ్యాంచ్ మే దేఖియే ఆప్ వర్క్ బి ఫుల్ ఆతా పూరా వర్క్ స్టోన్ వర్క్ మొత్తం స్టోన్ వర్క్ అండి చాలా హెవీ వర్క్ వచ్చింది గేరా కూడా చూడొచ్చు మీరు ఇక్కడ నుంచి ఇక్కడ వరకు చాలా పెద్దగా ఉంది అంబ్రెల్ ఎలాగ మనకి చాలా బాగా వస్తుంది అనమాట కింద గరారా వస్తుంది అండ్ మీకు బాటమ్ కి కూడా ఫుల్ స్టోన్ వర్క్ అనేది ఇచ్చారు దీంట్లో దుపట్టా చూపియండి దుపట్టా ఓన్లీ నార్మల్ వస్తే జార్జెట్ సో దుపట్టా ఐసే ఆయేగా ఆప్కో ప్యూర్ జార్జెట్ కా హై ప్యూర్ జార్జెట్ కలర్ సో ఇస్మే కితనే కలర్స్ మిలేగా ఔర్ ప్రైస్ క్యా హై ఇస్మే 5 కలర్ మిలేగా 5 కలర్ అలాగే దీని ప్రైస్ వచ్చేసి 1895 రూపాయస్ అండి 5 పీసెస్ ఉన్నాయి 5 తీసుకోవాలి కలర్స్ కూడా మీకు డిఫరెంట్ డిఫరెంట్ కలర్స్ అన్నీ 5 కలర్ ఉంటాయి దానిలో 5 కలర్ వేరే వేరే తీసుకోవచ్చు మనం ठीक है గరారా మోడల్ హై దేఖియే अच्छा है कपड़ा भी जॉर्जेट नॉर्मल एक बारीक कपड़ा सैंडिंग में आता सैंडिंग आता सैंडिंग वाला कपड़ा एक में स्टोन वर्क है पूरा स्टोन वर्क भी अच्छा है एक में टीचिंग के साथ है आपको स्टोन वर्क जाने वाला नहीं है ये बैलून हैंच भी रहता है एक में हैंचों को भी देखो वर्क लगा हुआ पूरा चुन्नी भी उसको आता ये गरारा भी आता ये अपने वो नहीं पर्स भी आता साथ में पर्स से ये देख लीजिए पूरा वर्क आता అండ్ ఇక్కడ చూసుకుంటే మీకు గరారా కదా దీనికంతా కూడా స్టోన్ అనేది ఉంటుంది కింద వరకు కూడా చూడొచ్చు చాలా మంది ఇది డబుల్ షేడ్ ఉంది మనకి ఏంటంటే పింక్ ఆరెంజ్ కొంచెం షేడ్స్ అనేవి డిఫరెంట్గా అనిపిస్తుంది చాలా అంటే చాలా బాగుంది అండ్ దీంట్లో కూడా మీకు 5 పీసెస్ ఉంటే 5 తీసుకోవాలి లోపల కూడా మనకి చాలా స్పన్ లాగుంది లోపల లైనింగ్ అనేది చాలా బాగుంది అండ్ దీంట్లో ఏమేమి సైజెస్ ఉంటాయి క్యా సైజెస్ సో దీని ప్రైస్ వచ్చేసి 795 రూపీస్ ఇది పూరా థ్రెడ్ తోటి ఎక్దమ్ దాగేగా వరకు పూరా స్టోన్ బి లగా హువా ఈ బోర్డర్ భీ అచ్చా దియా హువా దేఖో బోర్డర్ కో పూరా వర్క్ దియా హువా దేఖో ఎక్దమ్ నెట్ వరక ఎక్దమ్ చమకీగా వరక హై తో ఛోటే ఛోటే స్టోన్ బి లగా హువా తో వో పూరా దాగేగా వరక ఆప్కో జానే వాలా వరక నహీ హై ఎక్దమ్ గేర్ భీ ఫుల్ దియా హువా దేఖో ఎక్దమ్ కలీ కే జైసా గేర్ భీ దియా హువా ఈ దేఖో ఎక్దమ్ గలా ఆతా కాలర్ మోడల్ కే జైసా గలా భీ ఆతా ఉస్కో ఎక్దమ్ సైజ్ భీ ఉస్కో 32 సే 40 మిలేగా ఆప్కో సైజ్ భీ హై ఇస్మే ఓనా దా ఈ ప్యాంట్ బి ఆతా ఈ చున్నీ బి ఆతా 795 రేతా ఓన్లీ 795 అంట సో మొత్తం ఇదంతా సీక్వెన్స్ వర్క్ అండ్ మొత్తం కూడా మంచి వర్క్ అనేది ఇచ్చారు థ్రెడ్ వర్క్ కూడా మనకి ఉంటుంది కదా జెరీ అన్నమాట ఇదంతా కూడా సిల్వర్ జెరీ చాలా బాగుంది ఇది కూడా సిల్క్ ఫ్యాబ్రిక్ అండ్ దుపట్టా వస్తుంది ఇది వస్తుంది దీంట్లో కూడా మీకు సైజెస్ ఉన్నాయి అండ్ ప్రైస్ కూడా 795 ఇదేకి గరారా మోడల్ మే ఏక్ మే చిఫాన్ కా కపడా హై చిఫాన్ మే బహుత్ అచ్చా హై కపడా బి एक में जॉर्जेट के जैसा एक में स्मूथ कपड़ा रहता है सिफॉन का पूरा वर्क भी देखिए एकदम नीट का वर्क है आपको वर्क भी अच्छा है स्टोन के साथ में वर्क एकदम हैंच किया हुआ है देखो ये चमकिया भी लगा हुआ है देखो एकदम हैंच का ये देखो एकदम फुल वर्क है ये गरारा मॉडल है अच्छा आइटम भी है उसको पर्स भी आता ये चुनी भी आता एकदम फुल वर्क में है 895 साइज 32 से 40 कलर्स कितने मिलेगा इसमें पाँच कलर ओके
ये देखो एकदम पूरा गोल्ड वर्क है, वर्क के साथ ये देखो अच्छा भी वर्क है, पीछे भी आता आगे भी वर्क आता, फुल वर्क है। ओके। ये देखो मिडी भी आता, उसको मिडी दिया हुआ है, नेट में है पूरा कपड़ा भी, एक मैं लैंडिंग भी देता है उसको, बॉर्डर भी देख लीजिए आप, पूरा जरी के साथ अच्छा स्टिचिंग के साथ है कपड़ा आपको अच्छा है। ये आइटम देखिए कपड़ा भी क्वालिटी अच्छा है। ये दुपट्टा देखो, दुपट्टा भी बॉर्डर के साथ दिया हुआ है। ये देखो दुपट्टा भी बड़ा आता पूरा साइज फुल साइज में है, 1650 ठीक है। क्रेप टॉप है देखिए, पूरा नेट का है, डबल नेट है, उसके ऊपर मोतिया लगा हुआ, मॉडल भी अच्छा है। ये उसका ब्लाउज है, ब्लाउज में देखिए आगे पीछे दोनों वर्क फुल वर्क है, क्लॉथ भी अच्छा है आपके लिए, क्लॉथ बहुत अच्छा है। ये कोट भी आता है उसको देखिए, ये कोट भी आता है उसके साथ, ब्लाउज के कोट आता है। ये चुन्नी भी है, कपड़ा आके अच्छा है आपको, 895 पड़ता आपको, 895 रुपये कपड़ा भी अच्छा है। ఓన్లీ 895 అంట, చాలా అంటే చాలా బాగుంది. నేను ఏ 1600 అనుకున్నా, ఎందుకంటే మొత్తం కూడా మిర్రర్ వర్క్ అండ్ స్టోన్ వర్క్ వచ్చింది టూ సైడ్స్. అండ్ ఇది చూసుకుంటే కూడా మనకి నెట్టెడ్లో ఇచ్చారు, దీనిపైన పర్ల్స్ ఇచ్చారు. అండ్ మనకి ఇక్కడ శాటిన్ క్లాత్ ఉంటుంది, డబుల్ నెట్ ఉంటుంది, శాటిన్ క్లాత్ ఉంటుంది. అండ్ క్యాన్ కూడా మీకు లోపల ఇచ్చారు ఇక్కడ చూడొచ్చు. అండ్ కోట్ ఉంటుంది, కావాలంటే వేసుకోవచ్చు, లేదంటే లేదు, దుపట్టాతో సహా వస్తుంది. మంచి కలర్ ఇది కూడా. సో దీంట్లో ఎన్ని పీసెస్, ఎన్ని కలర్స్ ఉన్నాయి? త్రీ కలర్స్ ఉన్నాయి. త్రీ తీసుకోవాలి సైజెస్ భయ్య. आप एकदम बहुत धागे के साथ में वर्क है, बहुत अच्छा वर्क दिया हुआ है, चमकी भी दिया हुआ है, इसको बॉर्डर भी फुल वर्क है आपको, फुल लहंगा के ऊपर वर्क है। ये क्रेप टॉप है, ये क्रेप टॉप के भी वर्क आता है, ये देख लीजिए। और चुनी भी दिया, नेट का चुनी है, बॉर्डर भी दिया हुआ है। बॉर्डर साइज उसमें होना था LXL, XXL, तीन साइजा मिलता, अलग अलग रेट हो आपको 795 रहता। ओके, इसमें कलर चार कलर रहते, चार कलर ये अलग अलग रहते, देखो बॉन ने कलर्स कूड़ा, ये चार कलर, फोर कलर्स। ये है लॉन्ग फ्रॉक, एक में थ्रेड ये धागे के साथ वर्क है, वर्क भी अच्छा है, एक में आपको वर्क जाने वाला नहीं है, धागा खींचते भी तो नहीं जाता, उसको पूरा ये स्टोन दिया हुआ है, धागा दूबिन का छोटे छोटे स्टोन दिया हुआ है। ये देखो पूरा वर्क है, आपको पीछे भी होना था, पीछे भी वर्क है, ये देखो ओनली मतलब थ्रेड वर्क ఉంటుంది, थ्रेड वर्क है, ओनली मिरर मात्रम ఉండదు బ్యాక్ సైడ్ చాలా తక్కువ ప్రైస్ లో మంచి కలెక్షన్స్ అయితే చూపిస్తాం ఈ రోజు చూడొచ్చు. మీకు ఇదైతే మీరు 1500-1600 సెల్ చేసుకోవచ్చు, అంత బాగుంది. क्वालिटी आइटम मंचो, पूरा थ्रेड के साथ है, वर्क भी अच्छा है, एक में वर्क थ्रेड के साथ में दिया हुआ है, एक में धागे का वर्क है, पूरा जाने वाला नहीं है, वर्क भी अच्छा है। इधर भी ये देखो मोतियों के साथ है, वर्क भी एकदम स्टोन वर्क है, बराबर मोती छोटे छोटे बहुत अच्छा वर्क है। कॉलर को देखो, गले को मॉडल भी अच्छा दिया हुआ है, डिजाइन आपको चुनी है। ये दुपट्टा देखेंगे तो ये देखो दुपट्टा वर्क वाला है, एकदम शिफॉन का वर्क है, ये देखिए बहुत अच्छा दिया हुआ है, और उसके साथ लेस वर्क कूड़ा, लेस बॉर्डर वस्तुंदी, అండ్ బాటమ్ వచ్చేసి లెగిన్ వస్తుంది. దీంట్లో కలర్స్ చూద్దాం. ఇది ఉస్కే సాత్ లెగిన్ భీ దియా రే, ఇది దేఖో ఉస్కే కలర్ హోనా తా, యే తీన్ కలరా మిల్తా అలగ్ అలగ్, యే తీన్ కలరా రహతా, రేట్ ఆప్కో ఆకే 795 రూపే హోతా, 795 రహతా రేట్. ठीक है, ये देखिए पूरा थ्रेड के साथ वर्क है, एकदम धागे के साथ बहुत अच्छा वर्क है, डबल नेट दिया हुआ, लाइनिंग भी रहता उसको, फुल हसीने रहते देखो नेट के साथ, फुल हसीना, हसीनों को भी वर्क दिया हुआ है, एकदम आइटम भी अच्छा है, उसको चुनी भी ये वर्क के साथ दिया हुआ है, वर्क एकदम देख लीजिए आप, वर्क भी दिया हुआ है, सेम वर्क दिया उसको दिया जैसा के जैसा, ये लेकिन भी साथ में आता 1195 रुपीस प्रति दांतलो మీకు కాన్ ఉంటుంది అండ్ లైనింగ్ ఉంటుంది అండ్ డబుల్ నెట్ ఉంటుంది. సో దీంట్లో మీకు 3 కలర్స్ ఉన్నాయి, 3 తీసుకోవాలి. దీంట్లో L XL టు సైజెస్ ఉంటాయి, టు సైజ్ ఉంటాయి, సైజ్ కి 3 కలర్ వస్తాయి, బండిల్ బండిల్ 3 3 కలర్ 3 కలర్ లేనా లేనా పడేగా. ఇది దేకి ఊపర్ యాస్ కలర్ పూరా ఆతా, నిచే పింక్ కలర్ ఆతా. ये भी वर्क थ्रेड के एकदम में धागे के साथ है, वर्क भी अच्छा दिया हुआ है, ये देखो पट्टी भी दिया उसको बॉर्डर का एस कलर का, लाइनिंग भी डबल रहता, लाइनिंग भी आता डबल कलर थे, एकदम कपड़ा भी है बहुत अच्छा है उसको होना था। ये देखो पैंट भी आता, ये चुन्नी भी आता, ये कोट भी आता, कोट के ग्रे कलर का कोट दिया हुआ है उसको, उसमें कलर होना था, 5 कलर रहता अलग अलग। ये देखिए हेलो ऐसा पिंक है, ये रामा ग्रीन है, ऐसा सब कलर दिया हुआ है, रेट भी 795 रहता, रेट भी बहुत कम रहता, क्वालिटी बहुत अच्छी है, साइज आके 32 से 40 आता।
ये देखिए ये भी बहुत अच्छा है, एकदम ये मैक्रो प्रिंट रहता है उसको, प्रिंट ये जाने वाला नहीं रहता। बनारस का बॉर्डर दिया हुआ है, बॉर्डर भी अच्छा है। गले को भी वर्क दिया एकदम मोतियों के साथ में, वर्क भी अच्छा है। गेयर भी फुल आता है, उसमें साइज होना था एल एक्सल डबल एक्सल तीन साइज मिलता है, अलग अलग तीन बंडल में दो दो कलर आता है, दो कलर आपको लेना पड़ता, दो कलर रहता है। उसका चुन्नी भी होना था, ये नेट में चुन्नी देता, फुल वर्क भी देता, ये पूरा लेस दिया हुआ, बॉर्डर अच्छा है, बॉर्डर भी अच्छा है आपको। మొత్తం బాడీ అంతా కూడా మీకు ఇలా మిర్రర్ వర్క్ వస్తుంది, కట్వర్క్ దుపట్టా ఉంటుంది, లెగ్గిన్ వస్తుంది, దీంట్లో వచ్చేసి టూ కలర్స్ ఉంటాయి, ఫోర్ పీసెస్ ఉంటాయి, ₹995 దీంట్లో సైజెస్ సైజ్ ఎల్ ఎక్సెల్ డబుల్ ఎక్సెల్ తీన్ సైజ్ అత అలగ్ అలగ్ అత బాగుందండి, చాలా బాగుంది డ్రెస్ మాత్రం, క్వాలిటీ కూడా సూపర్ ఉంది, డౌట్ ఏం లేదు. చూస్తారు కదా కలెక్షన్స్ మీ అందరికీ నచ్చే ఉంటాయి, సో చాలా మంచి కలెక్షన్స్ అయితే ఉన్నాయండి మనకి, చాలా తక్కువ ప్రైస్లో మంచి కలెక్షన్స్ అయితే షేర్ చేశాము. ఇవే కాకుండా చాలా వెరైటీస్ ఉంటాయి, మేము చూపెట్టింది చాలా తక్కువ, సో ఒకసారి విజిట్ చేయండి, లేదనుకుంటే కనుక వీడియో కాల్ చేసి చూసి కూడా మీరు పర్చేజ్ చేయొచ్చు. ఈరోజు చూపించే కలెక్షన్స్ మీకు ఏవి నచ్చినా సరే స్క్రీన్ షాట్ తీసి పంపించండి, వాళ్ళు అన్ని డీటెయిల్స్ కూడా చెప్తారు, దాంట్లో ఏం డిజైన్స్ ఉన్నాయి సో అన్ని డీటెయిల్స్ చెప్తారు. అండ్ ట్రాన్స్పోర్ట్ కావాలి అనుకుంటే 10,000 మినిమం బిల్ చేయాల్సి ఉంటుంది. సో థ్యాంక్ యూ సో మచ్ అండి వీడియో చూసినందుకు, అండ్ నచ్చితే మాత్రం లైక్ చేయడం అసలు మర్చిపోకండి. సో ఎవరికైతే యూజ్ అవుతుంది అనుకుంటారో మర్చిపోకుండా వాళ్ళకి కూడా షేర్ చేసేయండి. కొత్త వాళ్ళు ఉన్న మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక సో ఒకసారి నా వీడియోస్ చూడండి, మీకు జెన్యున్ అనిపించి యూజ్ అవుతాయి అనుకుంటే సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ని కూడా యాక్టివేట్ చేసుకోండి. బయ్యా అచ్చో కలెక్షన్ షేర్ కరే అమర వ్యూస్కి, థ్యాంక్ యూ సో మచ్ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. టాటా బాయ్, టేక్ కేర్.